హాయ్ స్టూడెంట్స్, హౌ ఆర్ యూ? ఈరోజు మనం నైన్త్ క్లాస్ ఇంగ్లీష్ యూనిట్ 5 డిజాస్టర్స్ అనే యూనిట్లో ఉన్నటువంటి వొకాబులరీ అట్లాగే గ్రామర్ టాపిక్స్ ఏవైతే ఉన్నాయో వాటి గురించి మనం డిస్కస్ చేసుకుందాం. రీడ్ ద ఫాలోయింగ్ సెంటెన్స్ అండ్ నోటీస్ ద మీనింగ్ ఆఫ్ ద అండర్లైన్ వర్డ్. ఇక్కడ ఒక సెంటెన్స్ ఇవ్వడం జరిగింది. దానిలో అండర్లైన్ చేసినటువంటి వర్డ్ ఏదైతే ఉందో వాటిని గురించి ఒకసారి కేర్ఫుల్గా అబ్జర్వ్ చేయండి అని చెప్పేసి అంటున్నారు. దే రీచ్డ్ దేర్ డ్వెల్లింగ్ ప్లేసెస్ హోపింగ్ ఏ బ్రైట్ మార్నింగ్ నెక్స్ట్ డే. హోపింగ్ ఏ బ్రైట్ మార్నింగ్, ఇక్కడ బ్రైట్ అనే మాట ఏదైతే ఉందో అది అండర్లైన్ చేయడం జరిగిందనమాట. సో వాళ్ళందరూ కూడా వాళ్ళ యొక్క ప్లేసెస్ ఏవైతున్నాయో వాటికి రీచ్ అయ్యారు. నెక్స్ట్ రోజు బాగుండబోతుంది అని చెప్పేసి అనే హోప్తో వాళ్ళ ఇంటికి వెళ్ళారు. ఇన్ ది సెంటెన్స్, సో మీకు ఇచ్చినటువంటి ఈ సెంటెన్స్లో బ్రైట్ అండర్లైన్ చేసినటువంటి ఈ బ్రైట్ అనేది ఏదైతే ఉందో దాని యొక్క బ్రైట్ మీన్స్, బ్రైట్ అంటే ఫుల్ ఆఫ్ లైట్, బ్రైట్ మీన్స్ ఫుల్ ఆఫ్ లైట్ ఆర్ షైనింగ్ స్ట్రాంగ్లీ ఆర్ హ్యాపీ. నెక్స్ట్ రోజు ఏదైతే ఉందో అది సంతోషకరంగా ఉండబోతుందని, షైనింగ్ స్ట్రాంగ్లీ అని, ఫుల్ ఆఫ్ లైట్ అని. సో ఇక్కడ ఉపయోగించినటువంటి ఈ బ్రైట్ అనే మాట ఏదైతే ఉందో దానికి ఈ 3 మీనింగ్స్ వస్తాయి. అంటే ఫుల్ ఆఫ్ లైటు, నెక్స్ట్ షైనింగ్ స్ట్రాంగ్లీ ఆర్ హ్యాపీ, సంతోషంగా అని. సో ఐడెంటిఫై ద మీనింగ్ ఆఫ్ బ్రైట్ ఇన్ ఈచ్ ఆఫ్ ద ఫాలోయింగ్ సెంటెన్సెస్. సో అట్లాగే మనకి పెయిన్ ఇచ్చిన సెంటెన్స్లో బ్రైట్ అనే వర్డ్కి మనం ఫుల్ ఆఫ్ లైట్ అని, షైనింగ్ స్ట్రాంగ్లీ అని, హ్యాపీ అని 3 మీనింగ్స్ వస్తాయని మనం తెలుసుకున్నాం. సో మనకి ఇక్కడ రోమన్ నెంబర్ 1లో ఇంకొక టాస్క్ ఇస్తున్నారు. ఐడెంటిఫై ద మీనింగ్ ఆఫ్ బ్రైట్ ఇన్ ఈచ్ ఆఫ్ ద ఫాలోయింగ్ సెంటెన్సెస్ అండ్ రైట్ యువర్ ఓన్ సెంటెన్సెస్ యూజింగ్ బ్రైట్ ఇన్ డిఫరెంట్ మీనింగ్స్. సో అట్లాగే ఈ బ్రైట్ అనే మాటను తీసుకొని కింద మనకి 6 సెంటెన్సెస్ ఇవ్వడం జరిగిందనమాట. సో ప్రతి సెంటెన్స్లో కూడా మనం అబ్జర్వ్ చేస్తే ప్రతి సెంటెన్స్లో కూడా మనకి బ్రైట్ బ్రైట్ అని చెప్పేసి ఒక వర్డ్ ఇవ్వడం జరిగింది కదా. ప్రతి సెంటెన్స్లో కూడా బ్రైట్ అనే వర్డ్ ఉపయోగించుకుని సెంటెన్స్ని ఫ్రేమ్ చేయడం జరిగింది. అయితే ఇక్కడ ఈ బ్రైట్ అనే మాట ఇక్కడ ఇచ్చినటువంటి 6 సెంటెన్స్లో కూడా 6 డిఫరెంట్ మీనింగ్స్, 6 సందర్భాల్లో కూడా 6 వేరు అర్థాల్లో ఉపయోగించడం జరిగింది బ్రైట్ అనే మాట. ఇక్కడ ఇచ్చినటువంటి 6 సెంటెన్స్లో బ్రైట్ అనే మాట ఉపయోగించడం జరిగింది. ఆ బ్రైట్ అనే మాటని 6 సెంటెన్స్లో కూడా, అంటే 6 వాక్యాల్లో కూడా 6 సపరేట్ అర్థాల్లో ఉపయోగించడం జరిగింది. అవేంటో ఒకసారి ఐడెంటిఫై చేసి అట్లాగే ఆ సపరేట్ మీనింగ్ ఏదైతే ఉందో ఆ మీనింగ్ వచ్చేలాగా మీరు ఒక ఓన్ సెంటెన్సెస్, సొంత వాక్యాలను ఫ్రేమ్ చేయండి అని చెప్పేసి మనకు టాస్క్ ఇవ్వడం జరిగింది. సో ఫస్ట్ అసలు ఈ 6 సెంటెన్స్లో ఉపయోగించినటువంటి బ్రైట్ ఏదైతే ఉందో ఆ బ్రైట్ మీనింగ్ ఏంటో తెలుసుకుందాం. ఆ తర్వాత ఓన్ సెంటెన్సెస్ అనేవి మనం రాద్దాం. సో మనకి ఫస్ట్ ఇచ్చినటువంటి సెంటెన్స్ వచ్చేసరికి ఐ లైక్ బ్రైట్ కలర్స్. ఐ లైక్ బ్రైట్ కలర్స్, నాకు బ్రైట్ కలర్స్ అంటే ఇష్టము. సో ఇక్కడ మనకి ఇక్కడ ఇచ్చినటువంటి ఈ బ్రైట్ అనేది ఏదైతే ఉందో, ఇక్కడ ఇచ్చినటువంటి ఈ బ్రైట్ అనేది ఏదైతే ఉందో ఈ సెంటెన్స్లో ఈ బ్రైట్ అనే మాటకి అర్థం ఏంటంటే బ్రైట్, థిక్, ఈజీ టు సీ, స్ట్రాంగ్. థిక్ మీన్స్ థిక్ కలర్స్, మనకి అంటే లైట్ కలర్స్, థిక్ కలర్స్ ఉంటాం కదా. సో ఆ ముదురు రంగులు అనేది ఏదైతే ఉందో ఇక్కడ ఈ సెంటెన్స్లో ఉపయోగించినటువంటి ఈ బ్రైట్ అనే మాట ఏదైతే ఉందో అది మనకి థిక్, ముదురు రంగులు అనేవి అవుతున్నాయో అవి ప్రకాశవంతమైన అనే మీనింగ్ అనమాట. సో ఇక్కడ బ్రైట్ అంటే థిక్, ఈజీ టు సీ, స్ట్రాంగ్. సో ఇక్కడ ఈ బ్రైట్ ఇచ్చే మీనింగ్తో మనం ఓన్ సెంటెన్స్ ఫ్రేమ్ చేస్తే షీ బాట్ ఏ బ్రైట్ పింక్ టీషర్ట్ ఫర్ హర్ హస్బెండ్. షీ బాట్ ఏ బ్రైట్ పింక్ టీషర్ట్ ఫర్ హర్ హస్బెండ్. తను బ్రైట్ కలర్లో ఉన్నటువంటి ఒక పింక్ టీషర్ట్ ఏదైతే ఉందో తన యొక్క హస్బెండ్ కోసం తీసుకోవడం జరిగింది. నెక్స్ట్ మూవింగ్ టు సెకండ్ వన్, మనకి సెకండ్ ఇచ్చిన సెంటెన్స్ వచ్చేసరికి తేజస్విని గేవ్ మీ ఏ బ్రైట్ స్మైల్. తేజస్విని గేవ్ మీ ఏ బ్రైట్ స్మైల్. సో ఇక్కడ మనకి ఈ సెంటెన్స్లో ఉన్నటువంటి బ్రైట్ మీనింగ్ వచ్చేసరికి జాయ్ఫుల్, చీర్ఫుల్, లైవ్లీ. చీర్ఫుల్ ఆనందము, సంతోషంతో, లైవ్లీ జీవం ఉట్టిపడేటటువంటి నవ్వు ఏదైతే ఉందో అలాంటి చిరునవ్వు నవ్విందనమాట. తేజస్విని అనే అమ్మాయి ఎవరైతే ఉందో తను సంతోషంతో ఆనందకరమైనటువంటి జీవం ఉట్టిపడేటువంటి ఒక స్మైల్ ఏదైతే ఉందో ఆ స్మైల్ ఇవ్వటం జరిగింది. దట్స్ వై తేజస్విని గేవ్ మీ ఏ బ్రైట్ స్మైల్ అని. సో ఇక్కడ బ్రైట్ అనేది మనకి జాయ్ఫుల్, చీర్ఫుల్, లైవ్లీ అనే మీనింగ్ని తెలియజేస్తుంది. సో వాటితో మనం ఈ బ్రైట్ ఇచ్చే మీనింగ్తో కనుక ఓన్ సెంటెన్స్ ఫ్రేమ్ చేస్తే అట్ బ్రేక్ఫాస్ట్ షీ వుడ్ బి ప్రెసిస్టెంట్లీ బ్రైట్ అండ్ చీప్లీ. బ్రేక్ఫాస్ట్ అంటే ఉదయం అల్పాహారం తీసుకునే దగ్గర తను చీర్ప్లీ, జాయ్ఫుల్, సంతోషంగా ఉంటుంది, చీర్ఫుల్, హ్యాపీగా ఉంటుంది. తనకు కావాల్సినటువంటి ఫుడ్ ఐటమ్స్ అన్నీ అక్కడ ఉంటాయి కాబట్టి. నెక్స్ట్ థర్డ్ వన్, సింధు ఈజ్ ఏ బ్రైట్ స్టూడెంట్. సింధు ఈజ్ ఏ
బ్రైట్ స్టూడెంట్. ఇక్కడ కూడా మనకి బ్రైట్ అనే మాట ఉపయోగించడం జరిగింది. ఈ సందర్భంలో బ్రైట్ అనేది ఏ మీనింగ్ ఇస్తుందంటే క్లెవర్, తెలివైనటువంటి. నెక్స్ట్ క్విక్ టు లెర్న్ ఆర్ ఈజీ టు లెర్న్. క్విక్ టు లెర్న్ చాలా చాలా వేగంగా నేర్చుకుంటుంది. చెప్పినటువంటి అంశం ఏదైతే ఉందో ఆ అంశాన్ని ఈ సింధు అనే పాప చాలా వేగంగా నేర్చుకుంటుందనమాట. సో ఇక్కడ బ్రైట్ అంటే బ్రిలియంట్, బాగా తెలివైనటువంటి, చాలా వేగంగా నేర్చుకునేది అని అర్థము. సో దాంతో మనం హోమ్ సెంటెన్స్ ఫ్రేమ్ చేస్తే మెనీ టీచర్స్ ప్రిఫర్ టు టాక్ టు బ్రైట్ స్టూడెంట్స్. మెనీ టీచర్స్, చాలామంది టీచర్స్, ఉపాధ్యాయులు ప్రిఫర్ టు టాక్, ఇష్టపడతారు మాట్లాడడానికి, బ్రైట్ స్టూడెంట్స్, తెలివైన పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళతో మాట్లాడడానికి ఇష్టపడతారు. అట్ ద సేమ్ టైం మెనీ బ్రైట్ స్టూడెంట్స్ ఆల్సో ప్రిఫర్ టు టాక్ టీచర్స్. వాళ్ళు కూడా వాళ్ళ డౌట్స్ ఏవైతే ఉన్నాయో అవి టీచర్స్ని అడిగి తెలుసుకోవడానికి ఇష్టపడుతూ ఉంటారనమాట. సో బ్రైట్ మీన్స్ హియర్ బ్రిలియంట్. నెక్స్ట్ ఫోర్త్ వన్ వచ్చేసరికి మనకి యమునా హ్యాస్ బ్రైట్ ఐడియాస్. యమునా హ్యాస్ బ్రైట్ ఐడియాస్. ఇక్కడ కూడా మనకి బ్రైట్ అనే మాట ఉపయోగించడం జరిగింది. సో బ్రైట్ మీన్స్ స్కిల్ఫుల్ ఆర్ హెల్ప్ఫుల్, నైపుణ్యంతో తీసుకున్నటువంటి ఆర్ ఉపయోగకరమైనటువంటి. సో యమునా ఇచ్చేటువంటి ఆలోచనలు ఎప్పుడు కూడా చాలా హెల్ప్ఫుల్గా ఉంటాయి అని ఇక్కడ బ్రైట్ మీన్స్ హెల్ప్ఫుల్ అనమాట. సో ఈ బ్రైట్ అనేది హెల్ప్ఫుల్ అనే మీనింగ్ ఇస్తుంది. సో అలాంటి మీనింగ్తో మనం వన్ సెంటెన్స్ ఫ్రేమ్ చేస్తే షీ కేమ్ అప్ విత్ ఏ బ్రైట్ ఐడియా. షీ కేమ్ అప్ విత్ ఏ బ్రైట్ ఐడియా. తను ఒక అందరికీ ఉపయోగకరమైనటువంటి ఐడియాతో ముందుకు వచ్చింది. ఆమె అందరికీ ఉపయోగకరమైనటువంటి ఒక మంచి ఐడియాతో, ఆలోచనతో తను ముందుకు రావడం జరిగింది. నెక్స్ట్ ఫిఫ్త్ వన్, దిస్ యంగ్ ప్లేయర్ హ్యాస్ ఏ బ్రైట్ ఫ్యూచర్. దిస్ యంగ్ ప్లేయర్ హ్యాస్ ఏ బ్రైట్ ఫ్యూచర్. ఇక్కడ కూడా బ్రైట్ అనే మాట ఉపయోగించడం జరిగింది. ఇక్కడ బ్రైట్ మీన్స్ సక్సెస్ఫుల్, విజయవంతమైనటువంటి, యూస్ఫుల్, ఉపయోగకరమైనటువంటి. సో ఆ యంగ్ ప్లేయర్ ఎవరైతే ఉన్నారో అతనికి మంచి భవిష్యత్తు ఉంది. హోపింగ్ ఏ బ్రైట్ ఫ్యూచర్, మంచి భవిష్యత్తు ఉంది. ఇక్కడ బ్రైట్ మీన్స్ విజయవంతమైనటువంటి, సక్సెస్ఫుల్ అనమాట. సో దీన్ని ఉపయోగించుకుని మనం ఓన్ సెంటెన్స్ ఫ్రేమ్ చేస్తే దీస్ యంగ్ పీపుల్ హ్యావ్ ఏ బ్రైట్ ఫ్యూచర్ ఎహెడ్ ఆఫ్ దెమ్. దీస్ యంగ్ పీపుల్ హ్యావ్ ఏ బ్రైట్ ఫ్యూచర్ ఎహెడ్ ఆఫ్ దెమ్. సో ఇక్కడ ఉన్నటువంటి ఈ యంగ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళకి రాబోయే భవిష్యత్తు చాలా బాగుండబోతుంది, వాళ్ళకి మంచి భవిష్యత్తు ఉంది అని అర్థం అనమాట. నెక్స్ట్ సిక్స్త్ వన్, వీ టుక్ రెస్ట్ ఇన్ ఏ బ్రైట్ రూమ్. వీ టుక్ రెస్ట్ ఇన్ ఏ బ్రైట్ రూమ్. సో ఇక్కడ కూడా బ్రైట్ అనే మాటతో సెంటెన్స్ ఇవ్వడం జరిగింది అనమాట. ఇక్కడ బ్రైట్ అంటే ఏంటంటే హ్యావింగ్ ఫుల్ ఆఫ్ లైట్. హ్యావింగ్ ఫుల్ ఆఫ్ లైట్, ప్రకాశవంతమైనటువంటి, కాంతులతో నిండిపోయినటువంటి, మిరమెట్లు గొలిపేటువంటి లైటింగ్ ఏదైతే ఉందో అలాంటి లైటింగ్ ఉన్నటువంటి రూమ్లో మేమందరం కూడా విశ్రాంతి తీసుకుంటున్నాము. ఇక్కడ బ్రైట్ మీన్స్ హ్యావింగ్ ఫుల్ ఆఫ్ లైట్ అనమాట. సో దాన్ని ఉపయోగించుకుని ఓన్ సెంటెన్స్ ఫ్రేమ్ చేస్తే ఈజ్ ఐస్ వర్ హర్టింగ్ ఫ్రమ్ ద బ్రైట్ లైట్స్. ఈజ్ ఐస్ వర్ హర్టింగ్ ఫ్రమ్ ద బ్రైట్ లైట్స్. సో లైటింగ్ ఏదైతే ఉందో అది బాగా ఎక్కువగా ఉండటం వల్ల ఆయన యొక్క ఐస్ ఏవైతే ఉన్నాయవి హర్ట్ అవుతున్నాయి, అంటే ఇబ్బందికి గురవుతున్నాడు అతను అని చెప్పేసి. సో ఇక్కడ మన 6 సెంటెన్స్లో కూడా 6 సందర్భాల్లో కూడా బ్రైట్ అనేది డిఫరెంట్ మీనింగ్స్ అనేది ఇస్తుంది అని చెప్పేసి మనం తెలుసుకున్నాము. వాటితో మనం ఓన్ సెంటెన్స్లు ఎలా ఫ్రేమ్ చేయాలో కూడా మనం తెలుసుకున్నాము. సో స్టూడెంట్స్, మనకి వొకాబులరీలో రోమన్ నెంబర్ 2లో ఇంకొక టాస్క్ ఇవ్వడం జరిగింది. అదేంటంటే సెవరల్ పీపుల్ అండ్ థింగ్స్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ రెస్క్యూ ఆపరేషన్స్. సెవరల్ పీపుల్, చాలామంది ప్రజలు, అండ్ థింగ్స్, వస్తువులు, ఆర్ ఇన్వాల్వ్ అవడం అంటే అందుట్లో పాల్గొనటము. ఇన్ రెస్క్యూ ఆపరేషన్, రెస్క్యూ మీన్స్ కాపాడటము. సో ఫ్లడ్స్ ఏవైతే ఉన్నాయో ఆ ఫ్లడ్స్లో చిక్కుకుపోయినటువంటి ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడటానికి చాలామంది ప్రజలు, అట్లాగే చాలా థింగ్స్, వస్తువులు ఏవైతే ఉన్నాయో ఇన్వాల్వ్ అవుతూ ఉంటాయి. దేర్ ఈజ్ ఎ డిస్క్రిప్షన్ ఆఫ్ ఏ ఫ్లడ్ రెస్క్యూ ఆపరేషన్. సో ఫ్లడ్స్ వచ్చినప్పుడు, అంటే వరదలు ఏవైతే ఉన్నాయో వచ్చినప్పుడు ఆ వరదల్లో ఇబ్బందులకు గురవుతున్న వాళ్ళు, ఆ వరద ప్రాంతాల్లో ఉన్నటువంటి ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడటానికి ఒక రెస్క్యూ ఆపరేషన్, ఫ్లడ్ రెస్క్యూ ఆపరేషన్ అంటే వరదలు వచ్చినప్పుడు తీసుకోవాల్సినటువంటి చర్యలు ఏవైతే ఉన్నాయో వాటిలో ఒక రెస్క్యూ ఆపరేషన్ అని చెప్పేసి అది ఇవ్వటం జరిగింది. కంప్లీట్ ద కాన్సెప్ట్ మ్యాప్. సో కింద ఆ యొక్క ఫ్లడ్ రెస్క్యూ ఆపరేషన్కి సంబంధించినటువంటి ఒక కాన్సెప్ట్ మ్యాప్, అంటే వరదలు వచ్చినప్పుడు ఎలా స్పందించాలి, ఏమేమి ఏర్పాట్లు చేయాలి, వరదలు వచ్చినప్పుడు ఎవరు స్పందిస్తారు అనేవి ఏవైతే ఉన్నాయో దాన్ని ఒక కాన్సెప్ట్ మ్యాప్ అనేది కింద మనకి ఇవ్వడం జరిగిందంట. విత్ సూటబుల్ ఇన్ఫర్మేషన్ ఫ్రమ్ ద టెక్స్ట్. సో ఏ హెవాక్ ఆఫ్ ఫ్లడ్ అనే లెసన్లో మనం చదివినప్పుడు అక్కడ వరదలు, కర్నూలు జిల్లాలో మనకు వరదలు వచ్చినప్పుడు ఆ వరదల్లో ఎఫెక్ట్ అయినటువంటి ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడటానికి ఎవరెవరు రంగంలోకి దిగారు, వాళ్ళకి ఏమేమి సప్లై చేశారు, నెక్స్ట్ వాళ్ళకి ఎటువంటి ప్రికాషన్స్ ఇచ్చి వాళ్ళని బయటికి తీసుకొచ్చారు,
వాళ్ళలో పాల్గొన్నటువంటి టీమ్స్ సభ్యులు ఎవరు, మెంబర్స్ ఎవరు, థింగ్స్ వాళ్ళకి ఇచ్చినటువంటి థింగ్స్ ఏంటివి అని చెప్పేసి మనం అన్నీ నేర్చుకున్నాం అనమాట. సో, టెక్స్ట్‌లో ఉన్నటువంటి ఆ లెసన్‌ని బేస్ చేసుకొని కింద ఒక కాన్సెప్ట్ మ్యాప్ ఇవ్వడం జరిగింది. ఆ ఫ్లడ్ రెస్క్యూ అనేది ఏదైతే ఉందో వాళ్ళని కాపాడటానికి ఒక కాన్సెప్ట్ మ్యాప్. వాటిలో కొన్ని అంశాలు మనకి పొందుపరిచారంట, కొన్ని ఇవ్వలేదంట. సో, టెక్స్ట్‌లో ఉన్నటువంటి హవాకా ఫ్లడ్ అనే లెసన్‌లో మనకి ఆ యొక్క మెజర్స్ ఏవైతే ఉన్నాయో అవి ఎవరైతే పీపుల్ ఇన్వాల్వ్ అయ్యారో, థింగ్స్ ఇన్వాల్వ్ అయ్యి ఉన్నాయి అవన్నీ కూడా ఇక్కడ వదిలేసినవి ఏవైతే ఉన్నాయో వాటిలతో ఈ కాన్సెప్ట్ మ్యాప్‌ని మీరు ఫిల్ చేయండి అని చెప్పేసి అంటున్నారు. అందుకనే ఫ్లడ్ రెస్క్యూ అని చెప్పేసి ఒక డయాగ్రామ్ లాంటి ఒక మ్యాప్ ఇచ్చారు మనకి. చూడండి, ఫస్ట్ నేవీ ఇన్వాల్వ్ అయింది. రిలీఫ్ క్యాంప్స్ అంటే ఫ్లడ్ రిలీఫ్ క్యాంప్స్, వరద ఉపశమన కేంద్రాలు అని చెప్పేసి ఏర్పాటు చేశారు. నెక్స్ట్ వాళ్ళని తీసుకురావడానికి బోట్స్ ఏవైతే ఉన్నాయో అరేంజ్ చేశారు. ఇంకా మనకు కొన్ని ఖాళీలు ఇచ్చారు. ఈ ఖాళీల్లో మనకి హవాకా ఫ్లడ్స్‌లో ఫ్లడ్ ఎఫెక్టెడ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళ కోసం తీసుకున్నటువంటి ఇన్వాల్వ్ అయిన ప్రజలు, థింగ్స్ ఏంటివి అనేది మనం ఇక్కడ ఫిల్ చేయాలన్నమాట. అవేంటో చూద్దాం. సో, ఇక్కడ మనకి ఫ్లడ్ రెస్క్యూ మనం కంప్లీట్ చేయమని టేబుల్ ఏదైతే ఉందో మనకి ఇచ్చిన డయాగ్రాము, మనం లెసన్ రీడింగ్ హవాకా ఫ్లడ్ మొత్తం కూడా త్రూ అవుట్ ద లెసన్ గనుక చూస్తే ఇవన్నీ కూడా మనకి ఫ్లడ్ ఎఫెక్టెడ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళని రెస్క్యూ చేయడానికి రెస్క్యూ ఆపరేషన్‌లో వీళ్ళందరూ కూడా పాల్పంచుకున్నారనమాట. అవి ఫస్ట్ నుంచి చూస్తే నేవీ వాళ్ళు. నేవీ అంటే తెలుసు కదా మనకి, వైమానిక దళం. ఎవరైతే రూఫ్ టాప్స్ మీద ఇంటి యొక్క పైకప్పుల మీద ఇరుక్కుపోయారో వాళ్ళందరినీ తీసుకురావడానికి, పొలాల్లో వరద నీటిలో ఇరుక్కుపోయిన వాళ్ళందరినీ బయటికి తీసుకురావడానికి వైమానిక దళం దీన్ని మనం ఉపయోగిస్తాము. నెక్స్ట్ ఆర్మీ, సైన్యం అంటే ఆర్మీ, సైన్యం ఎవరైతే ఉన్నారో వాళ్ళ యొక్క ఉపయో వాళ్ళని కూడా ఉపయోగించుకుంటారనమాట. నెక్స్ట్ ఎన్‌జీఓస్ ఇవి స్వచ్ఛంద సంస్థలనమాట. వాళ్ళు ఏం చేస్తారు అక్కడ ఉన్న వాళ్ళకి వాటరు, నెక్స్ట్ ఫుడ్ అకామిడేషన్ ఇవన్నీ కల్పిస్తూ ఉంటారు. నెక్స్ట్ హెలికాప్టర్స్. సో, వాటర్‌లో ఇరుక్కుపోయిన ఉన్న వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళని బయటికి తీసుకురావడానికి హెలికాప్టర్స్ ఉపయోగిస్తాము. నెక్స్ట్ వాళ్ళకి ఫ్రీ ఫుడ్ సప్లై చేశారని చెప్పేసి చెప్పుకున్నాము. నెక్స్ట్ రిలీఫ్ క్యాంప్స్, ఉపశమన కేంద్రాలు. సో, పబ్లిక్ ప్లేసెస్ ఏవైతే ఉన్నాయో మనకి, అంటే పబ్లిక్ ప్లేసెస్ అంటే స్కూల్సు, గవర్నమెంట్ హాస్పిటల్స్ ఇలాంటివి వరద సమయాల్లో ఏం చేస్తారు వీళ్ళు, రిలీఫ్ క్యాంప్స్‌గా అంటే ఉపశమన కేంద్రాలుగా ఎవరైతే ఇళ్ళన్నీ కూడా మునిగిపోయాయో వాళ్ళందరినీ తీసుకొచ్చి ఇలాంటి ఈ రిలీఫ్ క్యాంప్స్ ఈ కేంద్రాల్లో ఉంచుతారు. నెక్స్ట్ క్లాత్స్, వాళ్ళ యొక్క అవన్నీ కూడా వస్తువులు, ప్రాపర్టీ అన్నీ లాస్ అవుతారు కాబట్టి వాళ్ళకి క్లాత్స్ కొన్ని సప్లై చేస్తారు. లుంగీలు అవి సప్లై చేస్తారనే విషయం కూడా మనం జానకి అనే ఆవిడకి ఇచ్చారని కూడా మనం తెలుసుకున్నాం. నెక్స్ట్ మెడిసిన్. సో, ఆ 2, 3 రోజులు కూడా వీళ్ళకి అందుబాటులో కావాల్సిన మెడిసిన్ అది కూడా సప్లై చేస్తారు. నెక్స్ట్ లైఫ్ బోట్స్ అంటే ఇన్‌ఫ్లేటబుల్ బోట్స్ అని చెప్పేసి ఆర్టిఫిషియల్ బోట్స్, ఫ్లడ్ వాటర్ ఏదైతే ఉందో అది వీధుల్లోంచి తీవ్ర స్థాయిలో వెళ్తున్నప్పుడు ఇంకో ప్రాంతాన్ని చేరుకోవడానికి లైఫ్ బోట్స్ అనేవి అరేంజ్ చేస్తారు. బ్లాంకెట్స్. సో, ఈ ఫ్లడ్ ఎఫెక్టెడ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళ వస్తువులన్నీ పోయినప్పుడు ఆ 2, 3 రోజులు ఈ యొక్క రిలీఫ్ క్యాంప్‌లో వాళ్ళు ఉండటానికి, రాత్రిపూట కప్పుకోవడానికి బ్లాంకెట్స్ ఏవైతే ఉన్నాయో అవి అరేంజ్ చేస్తారు. యుటెన్సిల్స్, కొన్ని వంట పాత్రలు ఏవైతే ఉన్నాయో సప్లై చేస్తారు. నెక్స్ట్ మిల్క్ అంటే నిత్యావసరాలు, తాగటానికి పాలు, ఆహారము, కూరగాయలు, గుడ్లు ఇలాంటివి సప్లై చేస్తారనమాట. నెక్స్ట్ ఆ తర్వాత వచ్చేసరికి మనకి ఎలక్ట్రిసిటీ రెస్టోరేషన్, అంటే వరదలు వచ్చినప్పుడు మనకి ఎలక్ట్రిసిటీ ఏదైతే ఉందో, అంటే కరెంట్ ఏదైతే ఉందో, విద్యుత్ ఏదైతే ఉందో అవన్నీ లైన్‌లన్నీ తెగిపోతాయి కదా! అది వెంటనే మళ్ళీ అరేంజ్ చేసి మళ్ళీ కరెంట్ ఇచ్చేటటువంటి సదుపాయాలు అరేంజ్ చేస్తారు. నెక్స్ట్ కమ్యూనికేషన్ రెస్టోరేషన్. కమ్యూనికేషన్ అంటే టెలిఫోన్ లైన్స్ కానీ ఇవి ఏవైతే ఉన్నాయో తెగిపోయినటువంటి కేబుల్స్ అవన్నీ కూడా మళ్ళీ యథాస్థితికి తీసుకురావడానికి ఏర్పాటు చేస్తారు. నెక్స్ట్ రోడ్స్ అండ్ రైల్ రిపేర్. సో, నెక్స్ట్ మనకొచ్చేసరికి రోడ్స్ అండ్ రిపేర్ అనమాట. సో, ఫ్లడ్స్ వాటర్ ఎక్కువగా రావడం వల్ల రహదారులు, రోడ్స్ ఏవైతే ఉన్నాయో అవి మనకి డ్యామేజ్ అవుతాయి. నెక్స్ట్ రైల్వే ట్రాక్స్ ఏవైతే ఉన్నాయో డ్యామేజ్ అవుతాయి. అవి మళ్ళీ రిపేర్ చేసి యథాస్థితికి తీసుకురావటం. సో, బోట్స్ కూడా అరేంజ్ చేస్తారు ఒక ప్రాంతం నుంచి ఇంకో ప్రాంతానికి వెళ్ళటానికి అనమాట. సో, ఫ్లడ్ రెస్క్యూ ఆపరేషన్ అని అన్నప్పుడు మనకి ఇక్కడ మెన్షన్ చేసినటువంటి ఇవన్నీ కూడా ఉండాలి. ఏవి, నేవీ, ఆర్మీ, ఎన్‌జీఓస్, హెలికాప్టర్స్, ఫుడ్, రిలీఫ్ క్యాంప్స్, క్లాత్స్, మెడిసిన్, లైఫ్ బోట్స్, బ్లాంకెట్స్, యుటెన్సిల్స్, మిల్క్, కమ్యూనికేషన్, రిస్టోరేషన్, నెక్స్ట్ ఎలక్ట్రిసిటీ రెస్టోరేషన్స్, రోడ్స్ అండ్ రైల్ రిపేర్ ఇవన్నీ ఉంటే దీన్ని మనం ఫ్లడ్ రెస్క్యూ ఆపరేషన్ అని చెప్పేసి అంటారు. ఓకే స్టూడెంట్స్, ఈ విధంగా మనం ఈ యొక్క ఫ్లడ్ రెస్క్యూ ఆపరేషన్కి సంబంధించినటువంటి ఈ మ్యాప్ ఏదైతే ఉందో దాన్ని ఇలా మనం ఫిల్ చేయొచ్చు. స్టూడెంట్స్, మనము 5th యూనిట్లో ఉన్నటువంటి డిజాస్టర్స్ దాంట్లో
ఉన్నటువంటి గ్రామర్ ఐటమ్స్ గురించి మనం ఇప్పుడు డిస్కస్ చేసుకుందాం. సో, దీంట్లో ముందుగా మనకి రీడ్ ద ఫాలోయింగ్ సెంటెన్సెస్ ఫ్రమ్ ద టెక్స్ట్ అండ్ నోటీస్ ద అండర్‌లైన్ వర్డ్స్ ఆర్ ఎక్స్‌ప్రెషన్స్. మనకి రీడింగ్ దానిలో నుంచి ఒక 2 సెంటెన్సెస్ తీసుకోవడం జరిగింది. ఆ అండర్‌లైన్ చేసినటువంటి వర్డ్స్ ఏవైతే ఉన్నాయో వాటిని ఒకసారి గమనించండి అని చెప్పేసి అంటున్నారు మనకి. ఇందిట్లో ఫస్ట్ వన్ వచ్చేసరికి నో సూనర్. నో సూనర్ అనే వర్డ్ ఏదైతే ఉందో అది అండర్‌లైన్ చేయడం జరిగింది. హ్యాడ్ ద రిలీఫ్ టీమ్ అరైవ్డ్ దేర్ దాన్ దేర్ జాయ్ న్యూ నో బౌండ్స్. ఇది ఫస్ట్ ఇచ్చినటువంటి సెంటెన్స్. దెన్ మూవింగ్ టు సెకండ్ వన్. దే హ్యాడ్ స్కార్స్లీ అరైవ్డ్ అట్ దేర్ డెస్టినేషన్స్ వెన్ ద రైన్ పోర్ డౌన్. ఇది మనకి సెకండ్ ఇచ్చినటువంటి సెంటెన్స్. దీనిలో అండర్లైన్ చేసినటువంటి పార్ట్ వచ్చేసరికి స్కార్స్లీ. ఇన్ ద అబోవ్ సెంటెన్సెస్ ద ఎక్స్ప్రెషన్స్ నో సూనర్, దాన్ అండ్ స్కార్స్లీ వెన్ ఆర్ యూజ్డ్ టు సజెస్ట్ దట్ వన్ థింగ్ హ్యాపెండ్ వెరీ సూన్ ఆఫ్టర్ ద అదర్. సో మనకి ఈ పైన ఇచ్చినటువంటి 1, 2 సెంటెన్స్లో ఉన్నటువంటి నో సూనరు అట్ ద సేమ్ టైం దాన్, సెకండ్ సెంటెన్స్లో ఉన్నటువంటి స్కార్స్లీ, అట్లాగే ఈ వెన్, ఇవేవైతే ఉన్నాయో ఈ 4 కూడా యూజ్డ్ ఉపయోగించబడ్డాయి. ఎందుకు అంటే టు సజెస్ట్ తెలియజేయటానికి, దట్ వన్ థింగ్ హ్యాపెండ్ వెరీ సూన్ ఆఫ్టర్ ద అనదర్ వన్. ఈ 2 సెంటెన్సులు గమనిస్తే దీంట్లో మనకి 2 యాక్షన్స్, 2 పనులు ఏవైతే జరిగాయి అనమాట. ఆ 2 కూడా ఒకటి జరిగిన వెంటనే వెను వెంటనే ఇంకొక సెకండ్ యాక్షన్ ఏదైతే ఉందో అది జరిగింది. ఫర్ సపోజ్ ఫస్ట్ సెంటెన్స్ చూసుకుంటే ఫస్ట్ సెంటెన్స్లో మనకి నో సూనర్ హ్యాడ్ ద రిలీఫ్ టీమ్ అరైవ్డ్. సో ఈ రిలీఫ్ టీమ్ ఎవరైతే ఉన్నారో వాళ్ళు రాగానే దాన్ దేర్ జాయ్ న్యూ నో బౌండ్స్, వెంటనే వీళ్ళ యొక్క సంతోషానికి అవధులు లేకుండా పోయాయి. అంటే వీళ్ళు రావడం, వాళ్ళు సంతోషపడడం వెను వెంటనే జరిగాయి అనమాట. మనకి 2 సంఘటనలు జరిగాయి. దాని మూవింగ్ టు సెకండ్ వన్ కూడా దే హ్యాడ్ స్కార్స్లీ అరైవ్డ్ అట్ దేర్ డెస్టినేషన్ అంటే గమ్యస్థానము. వెన్ ద రైన్ పోర్ డౌన్, వాళ్ళు ఇంటికి వెళ్ళారో లేదో, అంటే ఇంటికి వెళ్ళగానే వర్షం ఏదైతే ఉందో అది కుండపోత వర్షం స్టార్ట్ అయింది. ఇంటికి వెళ్ళంగానే వర్షం స్టార్ట్ అయిందనమాట. ఇక్కడ కూడా మనకి 2 యాక్షన్స్ జరిగాయి. సో ఎప్పుడైతే ఒక సెంటెన్స్లో మనకి ఇట్లా 2 యాక్షన్స్ ఏవైతే ఉన్నాయో అవి వెను వెంటనే జరుగుతాయో వాటిని మనం సజెస్ట్ చేయడానికి మనం ఉపయోగించే ఎక్స్ప్రెషన్సే నో సూనర్, దాన్, స్కార్స్లీ, వెన్ అనమాట. ఇవి టు ఎక్స్ప్రెస్ ద సేమ్. ఇక్కడ మనకి ద ఎక్స్ప్రెషన్స్ హార్డ్లీ, వెన్ ఈజ్ ఆల్సో యూజ్డ్ టు ఎక్స్ప్రెస్ ద సేమ్. హార్డ్లీ అట్లాగే వెన్ ఏవైతే ఉన్నాయో అవి కూడా మనకి అదే ఎక్స్ప్రెషన్ని ఉపయోగించడానికి మనం ఉపయోగిస్తాము. సో అట్లాగే ఇట్లా ఒక సెంటెన్స్లో 2 యాక్షన్స్ ఏవైతే ఉన్నాయో అవి జరిగినప్పుడు ఫస్ట్ జరిగినటువంటి యాక్షన్ ఏదైతే ఉందో దాన్ని మనం పాస్ట్ పర్ఫెక్ట్ టెన్స్లోను, సెకండ్ జరిగినటువంటి యాక్షన్ ఏదైతే ఉందో దాన్ని మనం సింపుల్ పాస్ట్ టెన్స్లోను చెప్తాము. అంటే ఒక వాక్యంలో 2 పనులు జరిగినప్పుడు మొదటిగా జరిగినటువంటి పని ఏదైతే ఉందో దాన్ని తెలియజేయడానికి మనం పాస్ట్ పర్ఫెక్ట్ టెన్స్ను ఉపయోగిస్తాము. దాని తర్వాత జరిగినటువంటి సెకండ్ యాక్షన్ ఏదైతే ఉందో దాన్ని తెలియజేయడానికి మనం సింపుల్ పాస్ట్ టెన్స్ ఉపయోగిస్తాము. ఫర్ సపోజ్ ఇక్కడ ఫస్ట్ సెంటెన్స్లో రిలీఫ్ టీమ్ ఏదైతే ఉందో వాళ్ళు రావడం మొదట జరిగిందనమాట. కాబట్టి దాన్ని పాస్ట్ పర్ఫెక్ట్ టెన్స్లో చెప్పారు. నెక్స్ట్ తర్వాత వాళ్ళ జాయ్ ఏదైతే ఉందో వాళ్ళు సంతోషపడటం అది సెకండ్ జరిగింది. సో దాన్ని సింపుల్ పాస్ట్ టెన్స్లో చెప్పారనమాట. అందుకనే మనకి పాస్ట్ పర్ఫెక్ట్ టెన్స్ యొక్క స్ట్రక్చర్ వచ్చేసరికి సబ్జెక్ట్ ప్లస్ ఇక్కడ సబ్జెక్ట్ నో సూనరు ప్లస్ హ్యాడ్ ప్లస్ V3. సబ్జెక్ట్ ప్లస్ హ్యాడ్ ప్లస్ V3 ప్లస్ ఆబ్జెక్ట్. నెక్స్ట్ అట్లాగే ఆ స్ట్రక్చర్లో మనకి ఈ ఫస్ట్ భాగం ఏదైతే ఉందో అది రాయడం జరిగింది. నెక్స్ట్ సెకండ్ జరిగింది ఏదైతే ఉందో దాన్ని మనం సింపుల్ పాస్ట్ టెన్స్లో, సెకండ్ వీళ్ళు రావడం ఫస్ట్ జరిగితే సెకండ్ ఏదైతే ఉందో అది సింపుల్ పాస్ట్ టెన్స్లో ఇక్కడ దేర్ జాయ్ సబ్జెక్ట్ ప్లస్ V2 వెర్బ్ యొక్క 2వ రూపము, నెక్స్ట్ ఆబ్జెక్ట్ నో బౌండ్స్. సో ఫస్ట్ జరిగింది కాబట్టి దాన్ని పాస్ట్ పర్ఫెక్ట్ టెన్స్లోను, సెకండ్ జరిగింది కాబట్టి దీన్ని సింపుల్ పాస్ట్ టెన్స్లోను. అట్లాగే సెకండ్ మనం కూడా చూసుకుంటే వీళ్ళ డెస్టినేషన్ ఏదైతే ఉందో అది చేరుకోవడం మొదట జరిగింది కాబట్టి ఈ యొక్క భాగం వరకు దాన్ని మనం పాస్ట్ పర్ఫెక్ట్ టెన్స్లో చెప్పాము. నెక్స్ట్ తర్వాత వర్షం ఏదైతే ఉందో వర్షం పడతాం తర్వాత జరిగింది కాబట్టి దీన్ని సింపుల్ పాస్ట్ టెన్స్లో చెప్పాము. సో ఆ స్ట్రక్చర్ ప్రకారం మనకి సబ్జెక్ట్ ప్లస్ హ్యాడ్ ప్లస్ V3 ప్లస్ ఆబ్జెక్ట్, మనకి ఇక్కడ పాస్ట్ పర్ఫెక్ట్ టెన్స్ వచ్చింది. సో ఇక్కడ కూడా సబ్జెక్ట్ V2 ఆబ్జెక్ట్.
సో, సెకండ్ జరిగింది కాబట్టి దీన్ని మనం సింపుల్ పాస్ట్ టెన్స్‌లో చెప్పామనమాట. సో, ఇక్కడ మనం గమనించాల్సిందేంటంటే, మనకి ఇక్కడ ఉపయోగించబడినటువంటి ఈ యొక్క నో సూనరు, అట్లాగే దాను, స్కార్స్‌లీ, వెన్, హార్డ్‌లీ, వెన్ వీటిలన్నిటిని కూడా మనము కొరిలేటివ్ కంజంక్షన్స్ అని చెప్పేసి పిలుస్తాము. వీటిని మనం కొరిలేటివ్ కంజంక్షన్స్ అని పిలుస్తామన్నమాట. వై? బికాస్ ఎందుకని వీటిని మనం కొరిలేటివ్ కంజంక్షన్స్ అని పిలుస్తామంటే, బికాస్ దే కనెక్ట్ 2 ఎక్స్‌ప్రెషన్స్. ఇవి 2 ఎక్స్‌ప్రెషన్స్‌ని అంటే 2 సంఘటనలు కలుపుతున్నాయి. 2 సంఘటనలు కావచ్చు, 2 క్లాజెస్ కావచ్చు, 2 యాక్షన్స్, 2 పనులు కావచ్చనమాట. సో, అట్లాగే ఈ రెండిటిని కలపటానికి మధ్యలో మనం కంజంక్షన్ ఉపయోగిస్తున్నాము. రెండిటిని కలపటానికి మనం కంజంక్షన్ ఉపయోగిస్తున్నాం. ఫర్ సపోజ్ ఇక్కడ మనకి 2 యాక్షన్స్ ఉన్నాయి. ఇది 1 అనుకుంటే ఇది 2. ఈ రెండిటిని కలపటానికి మనం అని ఇక్కడ ఒక కంజంక్షన్ ఉపయోగిస్తున్నాం అనమాట. కదా! అలాగే సెకండ్ ఇది 1, ఇది 2. సో, దీన్ని కూడా కలపడానికి మనం వెన్ అనే ఇక్కడ కంజంక్షన్ ఏదైతే ఉందో ఆ కంజంక్షన్ ఉపయోగిస్తున్నాం అనమాట. సో, కాబట్టి వీటిని ఏవి నో సూనర్, దాన్, స్కార్స్‌లీ, వెన్, హార్డ్‌లీ, వెన్ ఏవైతే ఉన్నాయో వీటిని మనం కొరిలేటివ్ కంజంక్షన్స్ అని చెప్పేసి అంటాము. ఎందుకంటే ఇవి 2 ఎక్స్‌ప్రెషన్స్‌ని 2 క్లాజెస్‌ని కానీ 2 యాక్షన్స్‌ని కానీ కలుపుతాయి కాబట్టి వీటిని కొరిలేటివ్ కంజంక్షన్స్ అని చెప్పేసి అంటాము. ఇవి రిలేషన్‌షిప్ బిట్వీన్ 2 యాక్షన్స్ ఇన్ టర్మ్స్ ఆఫ్ టైమ్. ఒకే సమయంలో 2 పనులు జరిగినప్పుడు ఆ 2 పనులకి మధ్య ఉన్నటువంటి సంబంధాన్ని తెలియజేయడానికి మనం ఉపయోగిస్తాము. ఒకే సమయంలో 2 యాక్షన్స్ ఏవైతే ఉన్నాయో 2 పనులు జరుగుతాయి. ఆ 2 పనులకి ఉన్నటువంటి సంబంధం ఏదైతే ఉందో ఆ సంబంధాన్ని తెలియజేయడానికి వీటిని మనం ఉపయోగిస్తాం అనమాట. సో, అందుకనే వీటిని మనం కొరిలేటివ్స్ అని చెప్పేసి అంటాము. అట్లాగే ఇక్కడ మనం గమనించదగినటువంటి ఇంకో విషయం ఏంటంటే, నో సూనర్ ఆల్వేస్ గోస్ విత్ దాన్. నో సూనర్ అనేది ఏదైతే ఉందో అది ఎల్లప్పుడూ కూడా దాన్ అనే దాంతో ఫాలో అవుతూ ఉంటుంది. అంటే నో సూనర్ రాసామంటే కంపల్సరీగా ఆ సెంటెన్స్‌లో దాన్ అనే మాట కంపల్సరీగా దాన్ అనే కంజంక్షన్ మనం ఉపయోగిస్తాము. అట్ ద సేమ్ టైమ్ స్కార్స్లీ అండ్ హార్డ్లీ ఏవైతే ఉన్నాయో ఇవి దే ఆర్ ఆల్వేస్ గో విత్ వెన్. స్కార్స్లీ, హార్డ్లీ అనేవి ఉపయోగించామంటే దాంట్లో మనం కంజంక్షన్గా కంపల్సరీగా వెన్ అనే మాట ఉపయోగిస్తాం అనమాట. దే ఆర్ ఇన్సపరబుల్. వాటిని మనం వేరు చేయడానికి అవకాశం లేదు. అంటే నో సూనర్ ఉపయోగించామంటే కంపల్సరీగా ఆ సెంటెన్స్లో మనం దాన్ అనే కంజంక్షన్ ఉపయోగించాలి. లేదా స్కార్స్లీ ఆర్ హార్డ్లీ అనేవి ఏవైతే ఉన్నాయో అవి మనం ఉపయోగించినప్పుడు ఆ సెంటెన్స్లో కంపల్సరీగా వెన్ అనేది ఏదైతే ఉందో దాన్ని మనం ఉపయోగించాలి. వాటిని సపరేట్ చేయడానికి అంటే వేరు చేయడానికి అవకాశం లేదు. అట్లాగే వెన్ స్కార్స్లీ ఆర్ హార్డ్లీ ఆర్ యూజ్డ్ అట్ ద బిగినింగ్ ఆఫ్ ద క్లాజ్. ఎప్పుడైనా సరే మనం స్కార్స్లీతో కానీ హార్డ్లీతో కానీ ఒక వాక్యం కనుక మొదట్లో ఈ 2 పదాలు కనుక మనం ఉపయోగిస్తే అంటే ఒక సెంటెన్స్ ఏదైతే ఉందో దాన్ని మనం స్కార్స్లీ కానీ హార్డ్లీతో కానీ ఆ సెంటెన్స్ కనుక స్టార్ట్ చేస్తే హెల్పింగ్ వెర్బ్ ఏదైతే ఉందో అది సబ్జెక్ట్కి ముందు ఉండాలి, కానీ సబ్జెక్ట్కి తర్వాత ఉండకూడదు అనమాట. హెల్పింగ్ వెర్బ్ ఏదైతే ఉందో అది సబ్జెక్ట్కి ముందు ఉండాలి, కానీ సబ్జెక్ట్కి తర్వాత ఉండకూడదు. ఈ రూల్ కూడా ఈ రూల్ కూడా మనం ఎప్పుడు ఫాలో అవ్వాలి. ఫస్ట్ రూల్ ఏంటి? నో సూనర్ వస్తే దాన్ అనే కంజంక్షన్ ఫాలో అవ్వాలి. స్కార్స్లీ, హార్డ్లీ అనేవి ఏవైతే ఉన్నాయో వాటితో ఉపయోగించి సెంటెన్స్ ఫ్రేమ్ చేస్తే మనకి వెన్ అనే కంజంక్షన్ ఉండాలన్నమాట. నెక్స్ట్ అట్లాగే ఒక వాక్యము ఎప్పుడైతే మనం స్కార్స్లీ కానీ హార్డ్లీ ఈ వర్డ్స్తో సెంటెన్స్ మనం స్టార్ట్ చేస్తామో దాంట్లో హెల్పింగ్ వెర్బ్ ఏదైతే ఉందో దాన్ని మనం సబ్జెక్ట్ కర్తకు ముందు ఉపయోగించాలి, కానీ సబ్జెక్ట్ తర్వాత ఉపయోగించకూడదు. ఈ 2 రూల్స్ కూడా మనం గుర్తుపెట్టుకోవాలి. సో, నెక్స్ట్ ఇక్కడ మనకు ఒక టాస్క్ ఇవ్వడం జరిగింది. కంబైన్ ద ఫాలోయింగ్ సెంటెన్సెస్ యూజింగ్ ద ఎక్స్ప్రెషన్స్ నో సూనర్, దాన్, స్కార్స్లీ, వెన్, హార్డ్లీ, వెన్. ఈ ఇచ్చినటువంటి ఎక్స్ప్రెషన్స్ ఏవైతే ఉన్నాయో వాటిని ఉపయోగించుకొని కింద ఇచ్చినటువంటి సెంటెన్సెస్ ఏవైతే ఉన్నాయో వాటిని కంబైన్ చేసి కలిపి రాయండి అని చెప్పేసి అంటున్నాడు. వన్ హ్యాస్ బీన్ డన్ ఫర్ యూ. ఒకటి మన కోసం మనకి కంటెంట్ అర్థం చేసుకోవడం కోసం ఒకటి ఆల్రెడీ చేసి ఇవ్వడం జరిగింది. అది ఫస్ట్ వన్ చూద్దాం. ఐ పుట్ ద ఫోన్ డౌన్. నేను ఫోన్ కింద పెట్టాను. ఇట్ ర్యాంగ్ అగైన్. అది మోగటం మొదలైంది. అంటే ఇక్కడ కూడా మనకి 2 యాక్షన్స్ జరిగాయి. ఫస్ట్ యాక్షన్ వచ్చేసరికి ఐ పుట్ ద ఫోన్ డౌన్. ఫోన్ ఏదైతే ఉందో మొబైల్ ఫోన్ ఏదైతే ఉందో దాన్ని కింద పెట్టడము, తర్వాత మొబైల్ ఫోన్ మోగటం అనమాట. సో, ఫస్ట్ ఫోను కింద పెడతా ముందు జరిగింది కాబట్టి దాన్నేమో పాస్ట్ పర్ఫెక్ట్లో రాయాలి. నెక్స్ట్ అది మోగటం తర్వాత జరిగింది కాబట్టి దాన్ని మనం సింపుల్ పాస్ట్ టెన్స్లో రాయాలన్నమాట. సో, ఇక్కడ ఈ భాగం వరకు ఏదైతే ఉందో దాన్ని మనం పాస్ట్ పర్ఫెక్ట్లోను, ఇట్ ర్యాంగ్ అగైన్ ఈ భాగం ఏదైతే ఉందో దాన్నేమో సింపుల్ పాస్ట్లోను రాయాలి. పాస్ట్ పర్ఫెక్ట్ మనం ఆల్రెడీ దాని యొక్క స్ట్రక్చర్ చెప్పుకున్నాం. ఇది సబ్జెక్టు ప్లస్ హ్యాడ్ ప్లస్ V3 ప్లస్ ఆబ్జెక్ట్ అని చెప్పేసి. సో, ఫస్ట్ ఈ సెంటెన్స్ మనం నో సూనర్తో కలిపి రాయాలి కాబట్టి ఫస్ట్ నో సూనర్ హ్యాడ్ చేసాము.
తర్వాత నో సూనర్ తర్వాత ఎల్లప్పుడూ కూడా హ్యాడ్ ఫాలో అవుతుంది. నో సూనర్ తర్వాత ఎల్లప్పుడూ కూడా. ఎందుకని ఆల్రెడీ మనం స్ట్రక్చర్ చెప్పుకున్నాం. సబ్జెక్టు ప్లస్ హ్యాడ్ ప్లస్ V3 అని. నో సూనర్‌తో మాత్రమే మనం సెంటెన్స్ రాసేటప్పుడు ఏదైతే ఉందో సబ్జెక్ట్‌ని మనం హ్యాడ్ తర్వాత ఉపయోగిస్తాము. అదే స్కార్స్‌లీతో కానీ, హార్డ్లీతో కానీ మనం సెంటెన్స్ ఫ్రేమ్ చేసేటప్పుడు సబ్జెక్ట్ ఏదైతే ఉందో అది హ్యాడ్‌కి ముందు ఉపయోగిస్తాం అనమాట. ఇక్కడ నో సూనర్‌తో రాస్తున్నాం కాబట్టి నో సూనర్ హ్యాడ్ ఐ పుట్ ద ఫోన్ డౌన్. నో సూనర్ హ్యాడ్ ఐ పుట్ ద ఫోన్ డౌన్. నేను ఎప్పుడైతే ఫోన్ కింద పెట్టానో వెంటనే ధ్యాన్ మనం ఆల్రెడీ చెప్పుకున్నాం. నో సూనర్‌తో సెంటెన్స్‌లు మనం ఫ్రేమ్ చేస్తున్నామంటే కంజంక్షన్ కంపల్సరీగా ధ్యాన్ రాయాలి అని చెప్పేసి. ధ్యాన్ ఇట్ రాంగ్ అగైన్. వెంటనే అది మోగింది. నెక్స్ట్ అలా కాకుండా దీన్ని స్కార్స్‌లీతో మన సెంటెన్స్ రాసేటప్పుడు దాంట్లో మనం ఏం ఉపయోగించాలని చెప్పుకున్నాం? వెన్ ఉపయోగించాలని చెప్పుకున్నాం కదా! కంజంక్షన్‌గా అది ఆల్రెడీ ఇక్కడ ఉపయోగించాలన్నమాట. సో, ఇక్కడ కూడా ఫ ఫస్ట్ జరిగింది ఏదైతే ఉందో దాన్ని పాస్ట్ పర్ఫెక్ట్. పాస్ట్ పర్ఫెక్ట్‌లో సబ్జెక్ట్ ఐ వచ్చింది. హ్యాడ్ వచ్చింది. నెక్స్ట్ V3 వచ్చింది. ఆబ్జెక్ట్ వచ్చింది. ఐ హ్యాడ్ మనం ఉపయోగించాల్సినటువంటి ఎక్స్‌ప్రెషన్ వచ్చేసరికి స్కార్స్‌లీ. ఐ హ్యాడ్ స్కార్స్‌లీ పుట్ ద ఫోన్ డౌన్. ఇక్కడికి ఒక యాక్షన్ అయిపోయింది. నెక్స్ట్ స్కార్స్‌లీతో కానీ, నెక్స్ట్ అట్లాగే హార్డ్లీతో కానీ సెంటెన్స్ వచ్చినప్పుడు కంజంక్షన్ వెన్ ఉపయోగించాలని చెప్పుకున్నాం కదా! వెన్ ఇట్ రాంగ్ అగైన్. నేను ఫోన్ కింద పెట్టాను. వెంటనే ఫోన్ మోగింది. నెక్స్ట్ తర్వాత థర్డ్ వన్. ఐ హ్యాడ్ హార్డ్లీ పుట్ ద ఫోన్ డౌన్ వెన్ ఇట్ రాంగ్ అగైన్. ఇక్కడ కూడా సేమ్. ఇక్కడ కూడా మనకి సేమ్ పెయిన్ ఉన్న సెంటెన్సే. కాకపోతే ఇక్కడ ఈ సెంటెన్స్ మొత్తాన్ని గమనిస్తే ఐ హ్యాడ్ హార్డ్లీ పుట్ ద ఫోన్ డౌన్ వెన్ ఇట్ రాంగ్ అగైన్. ఇక్కడ ఉన్నటువంటి ఈ సెంటెన్స్ మొత్తాన్ని గమనిస్తే ఒకటే ఒక చిన్న మార్పు. ఏంటి? ఇక్కడ స్కార్స్లీ ఉన్న ప్లేస్లో మనం తీసుకొచ్చి హార్డ్లీ రాసాం అంతే. రిమైనింగ్ అంతా మామూలే. వెన్ అనే కంజంక్షన్ రాసాము. ఇదేమో ఫస్ట్ భాగం ఎక్కడి వరకు అయితే ఉందో ఈ ఫస్ట్ భాగం మొత్తం కూడా మనం ఫస్ట్ భాగం ఏదైతే ఉందో దాన్ని మనం పాస్ట్ పర్ఫెక్ట్లో రాసాము. నెక్స్ట్ రిమైనింగ్ ఈ భాగం ఏదైతే ఉందో దాన్నేమో సింపుల్ పాస్ట్లో రాసాము అనమాట. సో ఐ హ్యాడ్ హార్డ్లీ పుట్ ద ఫోన్ డౌన్ అని ఇట్ రాంగ్ అగైన్. మనకి కంటెంట్ అర్థం అవడం కోసం ఈ ఫస్ట్ వన్ చేయడం జరిగింది. రిమైనింగ్ ఇచ్చినవి ఏవైతే ఉన్నాయో మనం వీటి గురించి ఇప్పుడు డిస్కస్ చేద్దాం. మనకి సెకండ్ ఎగ్జాంపుల్ వచ్చేసరికి ఏమి ఇచ్చారంటే ఐ అరైవ్డ్ అట్ ద స్టేషన్. నేను స్టేషన్ లోపలికి వచ్చాను. దెన్ ద బస్ కేమ్ ఇన్. తర్వాత బస్సు వచ్చింది. ఇక్కడ కూడా మనకి 2 యాక్షన్స్ జరిగాయి. ఒకటి ఫస్ట్ ఐ అరైవ్డ్ అట్ ద స్టేషన్ దగ్గరికి రావడం ఒకటి అయితే, తర్వాత ద బస్ కేమ్ ఇన్ బస్సు రావడం తర్వాత జరిగింది. సో ఫస్ట్ జరిగింది కాబట్టి ఫస్ట్ జరిగింది ఏదైతే ఉందో దాన్ని మనం ఈ భాగం ఏదైతే ఉందో దాన్ని పాస్ట్ పర్ఫెక్ట్లోను, తర్వాత బస్సు రావడం జరిగింది దీన్ని సింపుల్ పాస్ట్లోను రాయాలి. సో ఆల్రెడీ ఆ స్ట్రక్చర్ మనం చెప్పుకున్నాం. పాస్ట్ పర్ఫెక్ట్ ఏది? సబ్జెక్టు ప్లస్ హ్యాడ్ ప్లస్ V3 ప్లస్ ఆబ్జెక్ట్ అని చెప్పేసి. సో ఫస్ట్ దాన్ని మనం నో సూనర్తో కలిపి రాయాలి కాబట్టి నో సూనర్ తర్వాత హ్యాడ్, తర్వాత ఐ అరైవ్డ్ అట్ ద స్టేషన్. నో సూనర్ హ్యాడ్ ఐ అరైవ్డ్ అట్ ద స్టేషన్. నేను స్టేషన్ దగ్గరికి రాగానే నో సూనర్తో పాటు మనం ఉపయోగించేటువంటి కంజంక్షన్ వచ్చేసరికి దాన్ కదా. నో సూనర్ హ్యాడ్ ఐ అరైవ్డ్ అట్ ద స్టేషన్ దాన్ ద బస్ కేమ్ ఇన్. తర్వాత వెంటనే బస్సు వచ్చింది. నెక్స్ట్ తర్వాత దీన్నే మనం స్కార్స్లీ అనే దాంతో ఉపయోగించుకొని రాస్తే సేమ్ ఫస్ట్ ఇది పాస్ట్ పర్ఫెక్ట్లో రాయాలి కాబట్టి సబ్జెక్టు ప్లస్ హ్యాడ్ ప్లస్ V3కి ముందు మనం ఇక్కడ స్కార్స్లీ అనే ఎక్స్ప్రెషన్ ఉపయోగిస్తున్నాం కాబట్టి దానికి ముందు రాస్తాము. సో సబ్జెక్టు హ్యాడ్ V3కి ముందు మనం ఉపయోగించేది స్కార్స్లీ. ఐ హ్యాడ్ స్కార్స్లీ అరైవ్డ్ అట్ ద స్టేషన్. సో స్కార్స్లీ కానీ హార్డ్లీతో కానీ మనం ఉపయోగించే ఎక్స్ప్రెషన్ వెన్ అని చెప్పుకున్నాం కదా. వెన్ ద బస్ కేమ్ ఇన్. అక్కడికి రాగానే తర్వాత బస్సు వచ్చింది. సేమ్ ఆల్రెడీ మనం ఇంతకుముందు చెప్పుకున్నాం. ఏది? స్కార్స్లీ కానీ హార్డ్లీతో సెంటెన్స్ ఫ్రేమ్ చేసేటప్పుడు ఒక స్కార్స్లీ ఏదైతే ఉందో ఆ వర్డ్ ప్లేస్లో మనం హార్డ్లీ అనేది ఏదైతే ఉందో దాన్ని మాత్రమే ఎక్స్చేంజ్ చేస్తే, అంటే రిమూవ్ చేసి ఇన్ ప్లేస్ ఆఫ్ స్కార్స్లీ వీ కెన్ పుట్ హార్డ్లీ ఇది ఒకటి ఉంచితే సరిపోతుంది అనమాట. ఐ హ్యాడ్ హార్డ్లీ అరైవ్డ్ అట్ ద స్టేషన్ వెన్ ద బస్ కేమ్ ఇన్. సో బస్సు రావడం జరిగింది. నెక్స్ట్ థర్డ్ వన్ వచ్చేసరికి మనకి ఐ క్లోజ్డ్ ద డోర్. నేను డోర్ క్లోజ్ చేశాను. సంబడి నాక్డ్ ఇట్ అగైన్. సో ఎవరో ఒకళ్ళు ఆ డోర్ నాక్ చేయడం జరిగింది. ఫస్ట్ మనకి జరిగినటువంటి యాక్షన్ వచ్చేసరికి ఏమో డోర్ క్లోజ్ చేయడం ఇది. తర్వాత సంబడి నాక్డ్ ఇట్ అగైన్. సో ఫస్ట్ జరిగింది కాబట్టి ఫస్ట్ దాన్ని పాస్ట్ పర్ఫెక్ట్లోను, సెకండ్ జరిగింది కాబట్టి సింపుల్ ఫాస్ట్లోను రాస్తాము. నో సూనర్ తీసుకున్నాము. నో సూనర్ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్. సో
నెక్స్ట్ దాంతోపాటు మనం కంజంక్షన్ కొరిలేటివ్ కంజంక్షన్ దాన్ తీసుకున్నాము. దాన్ సంబడి నాక్డ్ ఇట్ అగైన్. నెక్స్ట్ ఇక్కడ చూస్తే ఇందాకటి వరకు మనం స్కార్స్లీ అనేదాన్ని ఫస్ట్ సబ్జెక్టు, తర్వాత హ్యాడ్, ఆ తర్వాత స్కార్స్లీ రాస్తున్నాం. కానీ ఎప్పుడైతే మనం స్కార్స్లీ అనేది ఏదైతే ఉందో దాంతో మనం సెంటెన్స్ స్టార్ట్ చేసినప్పుడు ఆల్రెడీ మనం చెప్పుకున్నాం. దాంతో మనం సెంటెన్స్ స్టార్ట్ చేసినప్పుడు స్కార్స్లీ యాడ్ హై క్లోజ్డ్ ద డోర్ మనం ఆల్రెడీ చెప్పుకున్నాం. ఏమని వెర్బ్కు ముందు సబ్జెక్ట్ ఉపయోగించాలి అని. స్కార్స్లీతో కానీ హార్డ్లీతో కానీ సెంటెన్స్ స్టార్ట్ చేసినప్పుడు వెర్బ్కు ముందు సబ్జెక్ట్ ఉపయోగించాలి అని చెప్పేసి మనం చెప్పుకున్నాం. కాబట్టి ఇక్కడ స్కార్స్లీతో సెంటెన్స్ స్టార్ట్ చేసాం కాబట్టి స్కార్స్లీ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్ వెన్ సంబడి నాక్డ్ ఇట్ అగైన్. ఇంతకుముందు ఐ హ్యాడ్ స్కార్స్లీ క్లోజ్డ్ ద డోర్. ఐ హ్యాడ్ స్కార్స్లీ క్లోజ్డ్ ద డోర్. అప్పుడు దానికి ఇప్పటికి మనకి తేడా ఏంటంటే ఇక్కడికి వచ్చేసరికి మనకి వెర్బ్కు ముందు సబ్జెక్ట్ ఉపయోగించడం జరిగింది. స్కార్స్లీని ఫస్ట్ పెట్టి రాస్తున్నాము. సో సేమ్ ఇలాగే హార్డ్లీతో కూడా స్టార్టింగ్లో రాసినప్పుడు హార్డ్లీ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్. ఇక్కడ కూడా వెర్బ్కు ముందు సబ్జెక్ట్ పెట్టి రాసాము. హార్డ్లీ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్ వెన్ సంబడి నాక్డ్ ఇట్ అగైన్. మళ్ళీ ఇక్కడ మనం కంజంక్షన్ వెన్ అనే కంజంక్షన్ ఏదైతుందో దాన్ని మనం తీసుకున్నాం. నెక్స్ట్ ఫోర్త్ వన్, షీ ఫినిష్డ్ ద మీల్. భోజనం తను కంప్లీట్ చేసింది. షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. భోజనం కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ తనకు ఆకలిగా అనిపించిందంట. సో ఇక్కడ కూడా మనకి 2 యాక్షన్స్ ఉన్నాయి. ఫస్ట్ ఇది మీల్ కంప్లీట్ అవ్వటం ఏదైతే ఉందో ఆ ఫస్ట్ది ఏదైతే ఉందో ఇది ఫస్ట్ కంప్లీటెడ్ యాక్షను. తర్వాత తనకు మళ్ళీ ఆకలేసింది, ఇది సెకండ్ కంప్లీట్ యాక్షన్. కాబట్టి ఫస్ట్ దాన్ని పాస్ట్ పర్ఫెక్ట్లోను, సెకండ్ దాన్ని సింపుల్ ఫాస్ట్ టెన్స్లోనూ రాస్తాము. నో సూనర్తో స్టార్ట్ చేసాము కాబట్టి హ్యాడ్ రాసాము. నో సూనర్ హ్యాడ్ షీ ఫినిష్డ్ హర్ మీల్ కంజంక్షన్ దాన్ ఉపయోగించాము. షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. తనకి మళ్ళీ ఆకలేస్తుంది. నెక్స్ట్ సెకండ్ స్కార్స్లీ అనే దాంతో మన సెంటెన్స్ ఎక్స్ప్రెషన్ ఉపయోగించి ఫ్రేమ్ చేస్తే షీ హ్యాడ్ స్కార్స్లీ ఫినిష్డ్ హర్ మీల్. ఇందాడికి ఇప్పటికి మనకి తేడా గమనిస్తే ఇక్కడ వెర్బ్ ఏదైతే ఉందో ఆ వెర్బ్ తర్వాత ఉపయోగించాం మన సబ్జెక్ట్ ప్రొనౌన్ ఏదైతే ఉందో కదా, దానికి దీనికి తేడా. అంటే స్కార్స్లీతో సెంటెన్స్ బిగిన్ చేస్తేనేమో ముందు సబ్జెక్టు తర్వాత వెర్బ్ వస్తుంది. అలా కాకుండా స్కార్స్లీ సెంటెన్స్ మధ్యలో వస్తేనేమో ముందు వెర్బ్ తర్వాత సబ్జెక్టు వస్తుంది అనమాట. సో నెక్స్ట్ సేమ్ థర్డ్ వన్ కూడా అంతే. షీ హ్యాడ్ హార్డ్లీ ఫినిష్డ్ హర్ మీల్ మీల్ వెన్ షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. ఇక్కడ కూడా మళ్ళీ మనం వెన్ అనేది ఏదైతే ఉందో అది కంజంక్షన్గా ఉపయోగించాము. హార్డ్లీ అనే ఎక్స్ప్రెషన్ ఉపయోగించాము. తర్వాత వెర్బ్ తర్వాత మనం హెర్ అనే ప్రొనౌన్ తీసుకొని ఇక్కడ రాయటం జరిగిందనమాట. తర్వాత మనకి ఇచ్చినటువంటి ఇంకొక ఎగ్జాంపుల్ వచ్చేసరికి మాధవి ఓపెన్ ద డోర్. మాధవి డోర్ ఓపెన్ చేసింది. ద డాగ్ ఎంటర్డ్ ద రూమ్. కుక్క ఏదైతే ఉందో లోపలికి వచ్చింది. సో ఇక్కడ కూడా మనకి 2 యాక్షన్స్ జరిగాయి. 2 యాక్షన్స్లో ఫస్ట్ వచ్చేసరికి మాధవి డోర్ ఓపెన్ చేయడం అయితే అది ఫస్ట్ జరిగింది. తర్వాత డాగ్ ఏదైతే ఉందో అది లోపలికి రావడం జరిగింది అనమాట. ఫస్ట్ జరిగింది కాబట్టి పాస్ట్ పర్ఫెక్ట్లోను, సెకండ్ జరిగింది కాబట్టి సింపుల్ పాస్ట్ టెన్స్లోనే చెప్పాలి. సో నో సూనర్తో స్టార్ట్ చేసాము, హ్యాడ్ పెట్టాము, పాస్ట్ పర్ఫెక్ట్ కాబట్టి మాధవి సబ్జెక్ట్ రాసాము, ఓపెన్ ద డోర్ దాన్ అనే కొరిలేటివ్ కంజంక్షన్ ఉపయోగించాము. దెన్ ద డాగ్ ఎంటర్డ్ ద రూమ్. నెక్స్ట్ ఇదే సెంటెన్స్ స్కార్స్లీ ఏదైతే ఉందో స్కార్స్లీ స్టార్టింగ్లో రాస్తే కనుక స్టార్టింగ్లో రాసాము హ్యాడ్ మాధవి ఓపెన్డ్. సో ఇక్కడ మనం మళ్ళీ సబ్జెక్ట్ అయినటువంటి మాధవి ఎవరైతే ఉన్నారో అని ముందు రాసాము, ఆ తర్వాత ఓపెన్డ్ అనే మనం వెర్బ్ రాసాము. అంటే వెర్బ్కి ముందు సబ్జెక్ట్ పెట్టాలి అని చెప్పుకున్నాం కదా మనం. స్కార్స్లీతో కానీ హార్డ్లీతో కానీ సెంటెన్స్ ముందు స్టార్ట్ చేస్తే ద డోర్ వెన్ అనేటువంటి కొరిలేటివ్ కంజంక్షన్ ఇక్కడ రాసే మనం వెన్ ద డాగ్ ఎంటర్డ్ ద రూమ్. నెక్స్ట్ సో ఇదే సెంటెన్స్ మనం హార్డ్లీతో రాస్తే మాధవి హ్యాడ్ హార్డ్లీ ఓపెన్ ద డోర్ వెన్ ద డాగ్ ఎంటర్డ్ ద రూమ్. మాధవి హ్యాడ్ హార్డ్లీ అనే ఎక్స్ప్రెషన్తో రాసాము మనము. వెన్ అనే కంజంక్షన్ ఏదైతుందో దాంతో సెకండ్ పార్ట్ ఏదైతుందో దాన్ని జాయిన్ చేసాము. మాధవి హ్యాడ్ హార్డ్లీ ఓపెన్ ద డోర్ వెన్ ద డాగ్ ఎంటర్డ్ ద రూమ్. ఆ తర్వాత డాగ్ లోపలికి రావడం జరిగిందనమాట. సో స్టూడెంట్స్ ఇది చాలా చిన్న లాజిక్. ఈ లాజిక్ కనుక మనం అర్థం చేసుకుంటే నో సూనరు, హార్డ్లీ, స్కార్స్లీతో మనము దాను నెక్స్ట్ వెన్ను అనే కంజంక్షన్స్ ఏవైతే ఉన్నాయో వాటిలో ఉపయోగించుకొని 2 సెంటెన్స్ని అంటే వెంటనే జరిగినటువంటి 2 సంఘటనలు ఏవైతే ఉన్నాయో వాటిని ఒక సెంటెన్స్గా కంబైన్ చేసి ఎలా రాయొచ్చో మనం ఈజీగా రాయొచ్చు అనమాట. ఓకేనా స్టూడెంట్స్, ఇది మనకి 5th యూనిట్లో ఉన్నటువంటి అంటే డిజాస్టర్స్, హెవాక్ ఆఫ్ ఫ్లడ్ లెసన్ తర్వాత ఉన్నటువంటి
వొకాబులరీ, గ్రామర్‌కి సంబంధించినటువంటి ఎక్స్‌ప్లనేషన్. ఛానల్ కనుక ఎవరైనా కొత్తగా చూస్తూ ఉంటే ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అట్లాగే ఈ వీడియోకి సంబంధించిన లింక్ ఏదైతే ఉందో దాన్ని మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. మీరు కనుక షేర్ చేస్తే ఎక్కువ మంది వీడియో చూసే అవకాశం ఉంటుందన్నమాట. ఓకేనా స్టూడెంట్స్? ఇంకొక మంచి వీడియోలో ఇంకొక మంచి టాపిక్‌తో మళ్ళీ కలుసుకుందాం. అప్పటి వరకు టేక్ కేర్ స్టూడెంట్స్. బాయ్ స్టూడెంట్స్.